기침이 오래갈 때 의심해야 할 의외의 원인 3가지. 첫 번째, 역류성 식도염. 특히 누워있거나 식후에 기침이 심하다면 위산 역류가 원인일 수 있어요. 가슴 답답함이나 쉰 목소리가 함께 나타나기도 합니다. 두 번째, 알레르기 비염. 비강에서 흘러내린 콧물이 인후를 자극해 마른 기침을 유발할 수 있습니다. 실내 먼지나 꽃가루도 원인이므로 공기질도 점검해보세요. 세 번째, 혈압약 부작용. 특히 ACE 억제제 계열약은 마른 기침을 일으킬 수 있어요. 복용 중이라면 반드시 의사 상담이 필요합니다.